বড়ই পাতা গরম জলে, শুয়াইয়া মশারির তলে। শেষের মতো কিসের গোসল দেওয়াইবে মাগো? শেষের মতো কিসের গোসল করাইবে? আজরাইলের সঙ্গে মাগো যাইতে হবে আজি, অন্ধকার কবরের মাঝে শুইতে হবে। শুনো গো মাতা ও জননী, বিদায় হয়ে যাই গো আমি। আর তোমাকে মা বলে কে বা ডাকিবে? আজরাইলের সঙ্গে মাগো যাইতে হবে আজি, অন্ধকার কবরের মাঝে শুইতে হবে। মাগো সাদা কাপড় পরাইয়া, আতর গোলাপ ছিটাইয়া। হায় হায়, আজকে তো ঘর তনে বারইবার সময় নিজর আতে নিজর শরীলো আতর লাগাইলাম, সেন্ট লাগাইলাম, কততা ব্যবহার করিয়া বারইলাম। আজকে আমার ই শক্তি নাই। আমার ফুয়ায়, আমার ভাইয়ে মসজিদর ইমাম সাবে আইয়া আমার নাকে আতর মাখায়। হায় হায় রে, কি জাতর বাদশাহী, কই আমার বাহাদুরি, কই আমার গাড়ি বাড়ি, কই আমার এত বেটাগিরি গেল কই? এতই অকেজো অইলাম যে নিজর মুখখান নিজর আতে খুলতামও পারি না, আবার নিজর মুখখান নিজর আতে নিজে কাপড় দি গুলতামও পারি না। এই দিন একদিন সবর বেলা আইব। মাগো আতর গোলাপ ছিটাইয়া, সাদা কাপড় পরাইয়া, সাদা কাপড় পরাইয়া, আতর গোলাপ ছিটাইয়া, শেষের মতো কিসের নামাজ পড়িবে মাগো, শেষের মতো কিসের নামাজ পড়াইবে? আজরাইলের সঙ্গে মাগো যাইতে হবে। আল্লাহ, আমরারে মউতর সামান জোগাড় করার তৌফিক দেও আল্লাহ। আল্লাহ, আমরারে কবরর সামান জোগাড় করার তৌফিক দেও আল্লাহ। আল্লাহ, এই রমজানুল মুবারক রোজা মাসখানরে আমরার নাজাতর মাস হিসাবে কবুল করো। যেভাবে তুমি খুশি অও মাওলা, ওভাবে আমল করার তৌফিক। মার বুকুর ভিতরে বাচ্চা যেভাবে নিরাপদ, সত্যি সত্যি আল্লায় আমরার এই জন্মভূমিত আল্লায় আমরারে অলা বড় নিরাপদে শান্তিতে আল্লায় দ্বীন ইসলামরে মানিয়া, আল্লার রসুলর উপরে ঈমান আনিয়া বড় শান্তিতে আল্লায় থাকার সুযোগ দিছে। এই কারণে আমার আল্লার শুকরিয়া যদি আমি সারা জীবন আদায় করাত যাই, সেজদাত পড়িয়া কান্দিলেও আমি গুলামে আল্লার শুকরিয়া আদায় করি শেষ করতাম পারতাম নায়। অউ শুকরিয়াও শেষ করা যাইতো না। এতে মনো রাখইন যেন, দুনিয়াত বউত পরীক্ষা আইবো, কিন্তু ইমানর পরীক্ষা যদি কুনু মানুষর উপরে আইয়া, আর ই মানুষ যদি আল্লায় দয়া করিলায় টিকি যায়, তাইলে দুনিয়াইতো মান বাড়ি যায়, হাশরর ময়দানো মান বাড়ি যায়। সুবহানাল্লাহ। আর ইমানর পরীক্ষা যদি কেউ ফেইল মারি দেয় গো ভাই, আমরার মুরব্বি অকলে কইতা, দুনিয়ার নৌকা ডুবলে একদিন না একদিন বাইতো পারে, না ইমানর বরা যদি ডুবি যায়, আর কুনুদিন বাইতো না। 1912 ইংরেজিত ডুবছিল টাইটানিক জাহাজ, টাইটানিক, 1912ত। অউ টাইটানিক 100 বছর বাদেও দেখা গেল বিজ্ঞানী অকলে অস্তিত্ব পাইল, সমুদ্রর তলদেশে গিয়া অস্তিত্ব পাইল, 100 বছর বাদেও গিয়া টাইটানিকর অস্তিত্ব পাইল। তে বুঝা যায় না নি যে দুনিয়াত নৌকা ডুবলে এক সময় নৌকার কিছু না কিছু মিলে। না, হাছা করি কউক্কা চাইন, ইমানর নৌকা যদি ডুবি যায়, তে আর ফিরিয়া পাইবার আর সুযোগ আছে নি? এটা একটা বড় দৌলত। জুরে কউক্কা সুবহানাল্লাহ। এটা বড় দৌলত। ভাগ্য বালা তো, আমরার নসিব বালা। কুনু পরীক্ষা ছাড়া একেবারে দূরই যাইতা কেনে? অউ যেন ভারতর এক বেটায় একবার হুনছিলা নি, ইসলাম কবুল করছে। ই বেটা সাধারণ বেটা আছিল না রে, ই বেটাই গইল ভারতর প্রায় 20 কোটি মানুষর ভগবান আছে। মাত মনে হয় বুঝছইন না? ইন্ডিয়ার প্রায় 20 কোটি মানুষর ভক্তি শ্রদ্ধার মানুষ আছিল, ভগবান আছিল। মাত বুঝরা নি? এই বেটা, তার নাম অইলো ডক্টর শিব শক্তি। যুবক ভাইয়াইন তো কইছইন, নামটা কিতা? ডক্টর শিব শক্তি। পৃথিবী বিখ্যাত একজন হিন্দু বড় নেতা বেটা, যে বেটারে 20 কোটি হিন্দু অকলে শ্রদ্ধা করইন, বেটার কথায় চলইন। ভারতর চিন্তাধারা আছিল যে ভারতর 50 কোটি হিন্দুর ভগবান বানাইতা বেটারে। আল্লায় যুদি মানষরে ফিসকাইলিতো চায়, দুনিয়ার কুনু শক্তি আটকাইতো পারে নি? হ্যাঁ? কেউ আটকাইতো পারে না। একদিন ঘুমাইছইন বাড়িত, একদিন বাড়িত ঘুমাইছইন, একটা দেখইন এক বিপদে পড়িয়া দৌড়িরা, একটা স্বপ্নর মাঝে দেখইন এক বিপদে পড়িয়া দৌড়িরা, উলা জমিনেদি দৌড়িরা, আর হঠাৎ করি এক জমিনর আলিত গিয়া পড়ছইন আছাড় খাইয়া। জমিনর আলিত গিয়া আছাড় খাইয়া মুখ কালা দিয়া পড়ছইন। পড়ার বাদে বেটায় বুঝলো যে বেটার অউ জাগা খানো, অর্থাৎ অউ গর্দনার কান্দর মাঝে একটা নরম আতর ছোঁয়া, খুব শান্তিতে আত দি ধরছে। ফিরিয়া চাইয়া দেখে যে এত সুন্দর এক মানুষ, পূর্ণিমার চান্দর চেয়েও আরো সুন্দর। ও ডক্টর শিব শক্তি, 20 কোটি মানুষর ভগবান অইয়া কি কামাই করছে? আশ্চর্য অইয়া বেটা চায়, জিকায়, "আপনে কে?" পরিচয় দেইন, "আমি অইলাম ইমামুল মুরসালিন, সাইয়্যিদুল মুরসালিন, রহমাতুল্লিল আলামিন, জনাবে মুহাম্মাদুর রাসূলুল্লাহ। আমি অইলাম দু জাহানর বাদশা নবী।" ও ডক্টর শিব শক্তি, 20 কোটির ভগবান নায়, 500 কোটির ভগবান অইয়া নু চিরদিনর লাগি নু জাহান্নামো যাইবায়। কারণ আল্লায় কইছইন না, "ফি নারি জাহান্নামা খালিদিনা ফিহা আবাদা", চিরস্থায়ী জাহান্নাম, না কিতা? এ শিব শক্তি, 20 কোটির ভগবান অইয়া আর 50 কোটির ভগবান অইয়া অইতো কিতা? চিরদিন নু জাহান্নামো জ্বলবায়। খাবর মাঝে, স্বপ্নর মাঝে দেখে, নবীজি কইরা, "এক কাজ করো, কলমা পড়িয়া মুসলমান অই যাও।" আর যেমনে নবীয়ে প্রস্তাব দিছইন, আর হাছাউ খাবর মাঝে নবীর আতো কলমা পড়িয়া বেটা মুসলমান অইছে। বড় করি কউক্কা, সুবহানাল্লাহ। হায় হায়। কি গো, আমার এখান থেকে। সম্মানিত হাজিরিন, ঘুম ভাঙ্গি গেছে বেটার, ডক্টর শিব শক্তির ঘুম ভাঙ্গি গেছে। ফালমারি ঘুম তনে উঠছে, উঠিয়া দেখে একই বিছনাত স্বামী স্ত্রী ঘুমাইছইন, বিবিও কান্দাত হজাগ। জিকাইলা, "তুমি হজাগ নি?" বলে, "হজাগ।" বলে, "ইলা উঠলা কেনে ঘুম তনে, কিগিয়ে হামাইয়া খাইলা দি ভিতরে?" আসলে বেজুইটা কিগু হামাই গেছে, জ্বলের আর তা। এমন বেজুইতে মারে যে সরসরি মামু মনে হয় হামাই গেছে। আচ্ছা, যাই হোক, যা তোর আফসোস মিটাইয়া খাইলা। সম্মানিত হাজিরিন, ডক্টর শিব শক্তিয়ে জিকাইন, "তুমি হজাগ নি?" বলে, "হজাগ।" বলে, "কিতার লাগি?" বলে, "খাব দেখছি।" স্ত্রীয়ে কইরা, "খাব দেখছি।" জিকাইরা, স্ত্রীয়ে স্বামীরে জিকাইরা, "তুমি কিতার লাগি ইলা ঘুম তনে উঠলা?" বলে, "আমিও খাব দেখছি, আমিও খাব দেখছি।" ডক্টর শিব শক্তি জিকাইলা, "কিতা দেখছো কও চাই?" বলে, "আমি দেখি পূর্ণিমার চান্দর মতো এক আল্লার বান্দা আইয়া তাইন আমারে পরিচয় দিলা, তাইন রহমতুল্লিল আলামিন, ইসলাম জগতর, ইসলাম ধর্মর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। আর পরিচয় দিয়া আমারে কইলা, 'ও ডক্টর শিব শক্তির বউ, তুমি এখনো বাকি রইছো নি? তুমার স্বামীও তো কলমা পড়িয়া মুসলমান অই গেছো, তুমিও কলমা পড়িয়া মুসলমান।'" একবার জুরে কউক্কা, আল্লাহু আকবার। আল্লার বান্দিয়ে কইন যে, "আমারে উঠিয়া কইছইন, তুমি বুঝি কলমা পড়িয়া মুসলমান অই গেছো, লগে অইয়া আমিও কলমা পড়িয়া আমিও মুসলমান।" কিতা মনে করো? ই বেটা বাংলাদেশ আইয়া সফর করিয়া গেছইন। বেটার বাদে আর ই নাম একটা বদলাইয়া নাম রাখা অইছিল ডক্টর ইসলামুল হক। নাম কিতা? ডক্টর ইসলামুল হক। হায় হায়, জীবনটা কত কঠিন, কিন্তু ভারতর জমিনো খুব শান্তিতে থাকছইন না। শেষ পর্যন্ত তাইন ভারত তনে হিজরত করতে বাধ্য অইছে। ভারত তনে বারইতে বাধ্য অইছইন, কারণ ভারতর বিধর্মী অকলে তান উপরে নির্যাতনর স্টিম রুলার শুরু করছে। এই দিক তনে চিন্তা করলে দেখা যায়, যেমনি ভাবে মক্কার জমিনো যেরা নবীর আতো কলমা পড়িয়া মুসলমান অইছিল, অথবা আজকের পৃথিবীত দেখা যায় বহুত দেশো মুসলমান অকলর উপরে যে স্টিম রুলার, নির্যাতনর স্টিম রুলার, সেই তুলনায় কি আল্লায় আমরারে শান্তিতে রাখছইন না রাখছইন? মাতউক্কা, শান্তিতে রাখছইন না নি? ও আমি কইলাম একটু আগে যে মায়ের বুকের ভিতর বাচ্চা যেভাবে নিরাপদ, আল্লায় আমরারে এই জন্মভূমিত অলা নিরাপদে রাখছে। সুবহান। কিন্তু আমরা বড় নিমকহারাম জাতি, যে আল্লায় অত শান্তিতে রাখার বাদেও আমরা আল্লার গুলামি করি না। জানি না আমার কথা কতটা বেজার অইবা। কউক্কা, আমরা মুসলমান অকলে আল্লার গুলামি ঠিক মতো করি নি? আজকের পাঁচ ওয়াক্ত নামাজর মাঝে খবর লইলে দেখবা, আমি তিন ওয়াক্ত পড়ছি, আপনে দুই ওয়াক্ত পড়ছইন, কেউ পাঁচ ওয়াক্ত পড়ছইন, কেউ নাই ওয়াক্ত। মাতউক্কা সাব, অলা আমরার চলে? দয়া করি মাতউক্কা, অলা চলে না নি? ইলাও দেখা গেছে যে ফ্যামিলির 13 জন, 18 জন, 20 জন মানুষ, একটা মানুষর নমাজ নাই। জি? ইলা চলে না নি সাব? বড় আফসোস লাগে, বড় আফসোস লাগে। কুনু কুনু এলাকাত গেলে দেখা যায় মসজিদ বড় সুন্দর, মসজিদর লাগি কাম অইতো, হুজুর একটু চান্দা করউক্কা। ভাই, চান্দা তো করতাম, হাছা কথা, হাছা করি কইছইন ভাই, মুসল্লি কেমন? মুসল্লি তেমন নাই না, খালি শুক্রবারে মোটামুটি আগসালা ভরে আর কি। কথা বুঝছইন না? শুক্রবারে মোটামুটি আগসালা ভরে, আর নাইলে আল্লায় দিলে খালি ড্রাইভার আর হ্যান্ডিম্যান, প্যাসেঞ্জার নাই। মাত বুঝছইন না? প্যাসেঞ্জার নাই, খালি ইমাম আর মুয়াজ্জিন বেশিরভাগ চলে। দায়িত্ব গছাইয়া দিলাইছইন, বাতাইয়ার মানষে কিতা? ইমাম সাব চালাও, ইমাম সাব চালাও তো আল্লার হাওলা, যেবলা যেতা কইন জানো। কি ঠিকাদারি দিছইন? আমি কুনু কুনু এলাকাত গেলে কই, বুলি, মুয়াজ্জিন সাবরে জিকাইলে, বুলি, "ভাই, ফজর অক্ত আইন নি দুই চাইর জন?" বুলে, "জি না হুজুর, আইজ 13 বছর ধরি।" বিশেষ করি শীতর সিজন আইলে নাই কইলেও চলে। আমি কই, "তে এক কাম করিস ভাই, আজান যখন দেওয়া লাগবো, তে মাইকো গুলে ফরতলে নিয়া আনা উজিয়ে হুতি হুতি আজান।" কিতা করতে কিতা? সারা গাঁওর উপরে যেলা নমাজ ফরজ, ইমাম সাব তো সমান নমাজ ফরজ। ইলা কিছু আছইন যে আব্দুল আহাদর উপরে একটু গাঢ় করি ফরজ আর আপনার উপরে একটু হালকা করি ফরজ? হ্যাঁ, এক সমান ফরজ নায় নি? এই মেসাবরে গছাইয়া দিয়া বেটা রাখুন। আল্লায় মাফ করুন। সম্মানিত হাজিরিন, আমরা বড় নিমকহারাম জাত। মাত্র 2 দিন বাকি রইছে। আমি আয়াতে কারিমা তিলাওয়াত করছিলাম রোজার উপরে। আল্লায় ইমানদার অকলরে বড় মায়া করি কইন, "ও ইমানদার অকল, আল্লায় তুমাতানর উপরে রোজা মাসর রোজারে ফরজ করিয়া দিছইন।" মা বইন অকলে দয়া করি আল্লার ওয়াস্তে আমার মা বইন অকলে মাইকে দি একটু খিয়াল রাখইন। রোজা মাসর রোজা কিতা সাব অকল? ফরজ। আল্লার ওয়াস্তে জুরে কউক্কা কিতা? রোজা মাসর রোজা ধরা কিতা? যদি রোজা মাসর একটা ফরজ রোজা ছাড়ইন, মনো রাখইন জানো, সারা জীবনে ই গ্যাপ আপনে পূরণ করতা পারতা নায়। যদিও মাসলা গিয়া আপনে 60টা রাখলে আদায় অইবো, কিন্তু সেই রোজার মতো রোজা আর হবে? খুব ভালা করি মনো থাকে যেন। এই যে 29টা বা 30টা রোজা, ইগুর যে ওজন, একটা রোজা ছাড়লে সারা জীবনে ই রোজার মান মিলাইন যাইত। তা তো বাঁচার লাগি একটা সুযোগ আল্লায় দিছইন, একটা ছাড়বায়, 60টা রাখবায়। মাতইন না। রোজা আমরার উপরে ফরজ, আল্লার ওয়াস্তে কইবা না, রোজা আমরার উপরে কিতা? রোজা আমরার উপরে ফরজ করিয়া দিয়া আল্লায় তো জুলুম করছইন না দয়া করছইন? মাততা নায়। রোজা আমরার উপরে ফরজ করি দিয়া আল্লায় জুলুম করছইন না দয়া করছইন? কেনে? বুলে, বন্দারে দুজখর আগুন তনে বাঁচাইবার এক উছিলা দিছে। না বাঁচা অকল জুরে কউক্কা সুবহানাল্লাহ। রোজা দিয়া বন্দারে আল্লায় দুজখ তনে বাঁচাইয়া জান্নাতো যাওয়ার বড় এক সুযোগ দিছইন। এই সুযোগটা বড় ব্যতিক্রমধর্মী সুযোগ। কেনে? রোজাদার অবস্থায় যদি কুনু মানুষে ছোট্ট তনে ছোট্ট একটা কাম করে, অইতে পারে যে এই ছোট্ট কামর বিনিময়ে কিয়ামতর দিন আল্লাহ খুশি অইয়া তার জিন্দেগির গুনারে মাফ করিলাইবা। কারণ রোজা যদি রোজার মতো অইয়া থাকে, আল্লায় মাফ করতো, আমরার রোজা তো রোজা অয় না, আমরার রোজা তো ফাইজলামি অইযায়। আমরার রোজা অইযায় বেটাগিরি, কেউর কেউর রোজা অইযায় কিতা? বুলে, মানষর সামনে মুসল্লি সাজা। হে বেটা মিছা তো মাতে মাতেউ মাশাআল্লাহ। রোজা রাখিয়া তো মিছা মাতার কথা আছিল না, ই দেখা যায় মিছা মাতো আরো আগুয়াই যায়, বরং রোজা ইগুরে আরো বড় পুঞ্জি বানাইয়া কয়, "দূর বেটা, বিশ্বাস কর, আমি রোজা রাখিয়া কইয়ার।" আল্লার দোয়াই জিত্তা বেঈমান। মাত বুঝছইন না? ইলা মুসল্লি আছইন না নাই? তো বুঝা গেল রোজা ইগুরে কিতা বানাইলছে? পুঞ্জি বানাইলছে। জুরে কউক্কা, কিতা বানাইলছে? এটা খুব সতর্ক। আল্লায় রোজারে ফরজ করিয়া দিছইন। জুরে কউক্কা সুবহানাল্লাহ। আর ফরজ যদি কেউ ইচ্ছাকৃতভাবে ছাড়ে, তাইলে ইকটার আইন অইলো কবিরা গুনা। দয়া করি কইবা নি, ইকটা কিতা গুনা? জুরে কউক্কা, কি জাত গুনা? কবিরা গুনা মানে বুঝছইন নি? বড় গুনা। কউক্কা, কি জাত গুনা? বড় গুনা মানে যে গুনা তওবা ছাড়া মাফ নাই। জুরে কউক্কা, তওবা ছাড়া। তবে আমরার দেশি যেন বিলাইত তওবা, ইকটার নাম তওবা নায়। আল্লায় মাফ করুক। তওবা অইতে অইবো মন প্রাণ উজাড় করিয়া। দুনিয়ার কেউ দেখউক না দেখউক, ইকটা বড় কথা নায়। আপনে যারে কইরা, অর্থাৎ আল্লার গেছে যেন মাফ চাইরা, এমন ভাবে লজ্জিত অইতে অইবো যে, "আল্লাহ, জীবনে যা করছি, অন্যায় করছি, ভুল করছি, আল্লাহ, আমি স্বীকার করিয়ার আমি ভুল করছি, আর অউখানও স্বীকার করিয়ার আগামী জীবন জিন্দেগিতে আর আমি কুনুদিন এই খাতে, এই পথে আমি যাইতাম নায়, আমি ওয়াদাও করিয়ার।" অউ দুইটা জিনিসরে ঠিক রাখিয়া যদি বন্দায় তওবা করতে পারে, বিশ্বাস রাখইন যেন বন্দার তওবারে আল্লায় কবুল করিয়া অতীত জিন্দেগির গুনারে মাফ করি দিলে। মাত বুঝাইতে পারছি তো? দেখইন যেন ওই বিলাইর তওবা কেনে কইলাম, আমরার কিছু মানুষ আছে, শবে বরাতর রাইত গিয়া তওবা করিয়া, আরবার বাদর দিন তনে তার হউ আগর খাইছলতিটা শুরু করি দেয়। হে মনে মনে কয় যে, "গতবার যা গুনা করছিলাম, ইতা তো আইজকুর রাইতো আদায় করিলিছি।" মাতইন না? ইলা কিছু মুসলমান আছইন না নাই? দয়া করি এই কামটা করইন না যেন, এই কাজটা করইন না যেন। আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে বড় সুন্দর একটা উদাহরণ দিছইন তওবাকারীর ব্যাপারে। সুবহানাল্লাহ কউক্কা। নবীজিয়ে বড় সুন্দর একটা উদাহরণ দিছইন যে তওবাকারীর উপরে আল্লাহ কতখান খুশ অইন। সুবহানাল্লাহ। মনো রাখবা নি বা সাব অকল? তওবাকারীর উপরে আল্লাহ কতখান খুশ অইন, দয়াল নবীজি একটা উদাহরণ দেইন। কইন, "আমার সাহাবী অকল, এক মুসাফির মরুভূমির রাস্তা বায় চলা শুরু করছে, দীর্ঘ পথ অতিক্রম করিয়া গিয়া মরুভূমির মাঝখানো গিয়া একটা গাছ পাইয়া, গাছর ছায়ার নিচে আশ্রয় নিয়া, তার উট লগে আছিল, সোয়ারি লগে আছিল, খানি পানি সবতারে উটর মাঝে রাখিয়া সামান্য বিশ্রাম নিবার লাগি গাছর ছায়াতে আশ্রয় নিছে।" কথাখান বালা করি বুঝইন যেন। আল্লার রসুলে ফরমাইন, গাছর ছায়ার নিচে একটু বিশ্রাম নিবার লাগি হুতিছে, ঘুম লাগি গেছে, বহু সময় বাদে ঘুম ভাঙছে। ঘুম ভাঙছে যখন, চাইয়া দেখে যে তার উট নাই, আর উট নাই মানি উটর উপরে খানি পানি সবতা উত্তর। মাত বুঝছইন না? উটর উপরে খানি পানি সবতা রাখা। আর মরুভূমির দেশ তো, যদি ইনো বায় কুনু মানুষ আয় না, কুনু উট আয় না, ঘুড়া আয় না, তাইলে তো আর ইনো বালুর মাঝে মরা ছাড়া আর কুনু উপায় নাই। চউখ যতখান যার খালি মরুভূমির ধু ধু বালু। এমতো অবস্থায় এমন পেরেশানিত পড়ছে যে এখন করতাম কিতা, আমার উট গেল কই, পানিও নাই, খানিও নাই, উটও নাই, আমি করতে পারি কি? আমি তো শেষ, আমি তো মরি গেছি। চতুর্দিকে তালাশ করিয়া চউখ যতখান যায় দেখে উটর কুনু খবর নাই। নিরুপায় অইয়া কইছে, "তে তো আর আমার মউত ছাড়া আর কুনু সুযোগ নাই।" অউ আবার মানুষটা গাছর নিচে আরবার ফিরিয়া বিশ্রামো লাগি গেছে, আরবার হুতি রইছে, আরবার ঘুম লাগি গেছে। আল্লার রসুলে ফরমাইন, ঘুম যখন ভাঙছে কিছু সময় বাদে, চাইয়া দেখে হউ যেন পয়লাবার যেন উট আনিয়া, উট লইয়া আইছিল, আর উটর উপরে খানি পানি সহ উটটা যেন রাখছিল গাছর কান্দাত, হউ আগর মতো উটটা ঠিকউ তার জাগাত আছে খাড়া। মাতখান বুঝছইন নি সাব? আচ্ছা, কউক্কা চাইন, একটু আগে যে মানুষটায় মৃত্যুর লাগি তার পথ গনছিল, সময় বাছিয়া নিছিল, ই মানুষটায় যখন তার ফিরিয়া জীবন বাঁচার একটা সুযোগ অইগেছে, তার উট যখন দেখছে, খুশ অইবো না বেজার অইবো? কিতাবো লেখইন যে কেমন খুশ অইছে, বুলে এমন খুশ অইছে, খুশির চুটে, খুশির কারণে কইতো কিতা আর কয় কিতা। উঠিয়া কয়, "ও আল্লাহ, ও আল্লাহ, তুমিও আমার গুলাম আর আমিও তুমার মুনিব।" মাত বুঝছইন না? খুশির কারণে উঠিয়া কইতো কিতা আর কর কিতা, উল্টাইলিছে। মাত বুঝছইন না? কইতো আছিল না নি, "আল্লাহ, আমিও তুমার গুলাম, তুমিও আমার মুনিব"? অখান কইতো আছিল না নি? আল্লার রসুলে কইরা, নবীজির হাদিস কিন্তু ইটা বুখারী শরীফ তনে নকল করছে। কইরা যে আল্লার রসুলে ফরমাইন যে মানুষটা অত খুশ অইছে, কিতা কর ইখান তার খিয়ালউ নাই। মানে কইতো কিতা আর কর কিতা, কিতা কর ইখান তার খিয়ালউ নাই। উঠিয়া কয়, "ও আল্লাহ, তুমিও আমার গুলাম আর আমিও তুমার মালিক রে বা, তুমি যেন আমারে বাঁচাইছো।" মাত বুঝাইতে পারছি না? নবীজিয়ে ফরমাইন, অউ মানুষটা যেন উট পাইয়া, খানি পাইয়া, পানি পাইয়া যতখান খুশ অইছে, এর চেয়ে হাজারো লাখো কোটি গুণ বেশি খুশ যখন আল্লার কুনু বন্দায় গুনা করিয়া আল্লার গেছে তওবা করিলে, আমার আল্লা এর চেয়ে বেশি খুশ অইযায়। না বাবা, এক জুরে কউক্কা সুবহানাল্লাহ। মাতখান আমি বুঝাইতে পারছি নি? যদি এমন অইয়া থাকে, তাইলে আমার আল্লার গেছে আমি তওবা করার দরকার আছে নি না নাই? মাতউক্কা। আর তওবার লাগি আল্লায় বড় সুবর্ণ এক সুযোগ দিছইন আমরারে, অউ রোজা মাস। কারণ রোজা মাসো ইফতার সামনে লইয়া যদি বন্দা আল্লার দুয়ারো আত তুলে, আপনার বিবেকরে আপনে জিকাউক্কা, আপনার বিবেকরে আপনে জিকাউক্কা। আমার মনে হয় অউ সময় আল্লায় ডাক দেয়, "ও ফিরিস্তা অকল, দেখো, দেখো, যে সময় আমি হুকুম করছলাম, إني جاعل في الأرض خليفة, আমি দুনিয়াত মানুষ পাঠাইতাম, প্রতিনিধি পাঠাইতাম, আদম পাঠাইতাম, ই সময় তুমরা আপত্তি করছলায়, অউ সময় আমি তুমরার লগে এক চ্যালেঞ্জ করছলাম, আমি আল্লায় এক চ্যালেঞ্জ করছলাম।" قال إني أعلم ما لا تعلمون। আমি যতখান জানি আমার বন্দা অকল সম্পর্কে, তুমরা অতখান। মাত বুঝছইন নি? ই ঘটনা ইখান কেমন আগর? কত লক্ষ বছর আগর, আল্লাহু আলম, আল্লাহ ছাড়া কেউ। পরওয়ারদিগারে আলমে মানব জাতিরে বানাইবার শত বছর, হাজার বছর, লাখো বছর আগে আল্লায় ফিরিস্তা অকলরে জমাইলা। وإذ قال ربك للملائكة إني جاعل في الأرض خليفة قالوا أتجعل فيها من يفسد فيها ويسفك الدماء ونحن نسبح بحمدك ونقدس لك قال إني أعلم ما لا تعلمون. সুবহানাল্লাহ। আমার নবী কামলিওয়ালারে আল্লায় ফরমাইন, "ও হাবিব, ও আমার বন্ধু, আপনে স্মরণ করউক্কা সেই সময়র কথা, যে সময় আল্লায় তার ফিরিস্তা অকলরে জমাইয়া কইছলা, ফিরিস্তা অকলর একটা মিটিং ডাকিয়া আল্লায় প্রস্তাব দিছলা, إني جاعل في الأرض خليفة, আমি জমিনর মাঝে প্রতিনিধি, নেতা পাঠাইয়া দিতাম চাই।" এরা কারা? বুলে আদম সন্তান। সুবহানাল্লাহ। তখন ফিরিস্তা অকলে আপত্তি করছলা, "আল্লাহ, তুমি কেনে আদম বানাইবায়? ও মওলা, কি কারণে আদম বানানিত যাইবায়? ইতা বানাইবার কুনু দরকার নাই। মাবুদ গো, ইতা মারামারি করবা, কাটাকাটি করবা, ফিতনা ফাসাদ করবা, রক্তপাত ঘটাইবা।" ফিরিস্তা অকলে আল্লারে কইলা, "আল্লাহ, ইতা বানাইও না, ইতা মারামারি, কাটাকাটি, রক্তপাত করবা।" অনো একটা তর্ক আনইন, একটা প্রশ্ন আনইন। ফিরিস্তা অকলে জানলা কিলা যে আমরা দুনিয়াত আইলে মারামারি আর কাটাকাটি করমু? কারণ মানুষ তো দুনিয়াত আর আইছইন না, আল্লায় অউ বানাইবার প্রস্তাব দিছইন। ফিরিস্তা অকলে জানলা কিলা? সুজা জুয়াব দেইন কিতাবর মাঝে যে পূর্ব অভিজ্ঞতা। কইবা নি কিতা? পূর্ব অভিজ্ঞতা। পূর্ব অভিজ্ঞতা কিতা? আল্লায় জিন্নাত জাতিরে পাঠাইছলা দুনিয়াত ইবাদতির লাগি, কিন্তু বেশিরভাগে ইবাদতি না করি আল্লার নাফরমানি করছে, যে কারণে অউ ফিরিস্তা অকলরে দি আল্লায় বারবার এরারে মারাইয়া ধ্বংস করাইছে। মাত বুঝাইতে পারছি না? এই জমিনরে আল্লায় সাফ করাইছে। অউ ফিরিস্তা অকলে কইন, "আল্লাহ, আরক জাতি বানাইতায় ইবাদতির লাগি, ইগুইন্তর লাগিয়া মারামারি করবা, মানে হউ হগুইন্তর লাখান ইগুইন্তর।" আশা করি বুঝা গেছে তো? হউ ধারণা তনে, হেই অভিজ্ঞতা তনে তারা কইরা, "আল্লাহ, ইতা বানাইবার দরকার নাই। ونحن نسبح بحمدك ونقدس لك। তুমার নাম লইবার লাগি বানাইতায় নি, অতার দরকার নাই, কারণ আমরা তো আছি না নি, তুমি আল্লার নাম আমরা লই।" কে ই প্রস্তাব দিছে? ফিরিস্তা অকলে। জুরে কউক্কা, কারা? ফিরিস্তা অকলে। তে তো আল্লায় কইতা আছিলা, তে আর তুমরা যখন আমার নাম লইবায়, তে আর আমি বানাইয়ার না আদম সন্তান মানুষ। আল্লায় ওই সময় এক চ্যালেঞ্জ করছলা। قال إني أعلم ما لا تعلمون। সুবহানাল্লাহ কইন না। আল্লায় কইন, "ফিরিস্তা অকল, আমার আদম সন্তান সম্পর্কে তুমরা যতখান জানো, আমি আল্লায় যতখান জানি, তুমরা অতখান জানো না।" অর্থাৎ আল্লায় বুঝাইতা চাইলা, তুমরা কইরা ইতায় গিয়া দুনিয়াত মারামারি, ফিতনা, ফাসাদ করবা, রক্তপাত ঘটাইবা, কিন্তু আমি আল্লায় কইয়ার, আমার গুলাম অকলে ইতা করতা নায়, বরং আমি আল্লার গুলামি করবা। তাইলে সত্যি করি কউক্কা চাইন, ই আল্লায় আমরারে বড় গৌরব করিয়া বানাইছইন নি না বানাইছইন না? মাতউক্কা। এই জাতি বড় সম্মানর জাতি, বড় গৌরব করি আল্লায় বানাইলা। কিন্তু ই জাতি দুনিয়াত আওয়ার বাদে যখন আল্লার গুলামি বাদ দিয়া চলে রে ভাই, তখন আল্লার বড় কষ্ট লাগে। কারণ আমার আল্লায় জানইন যে শয়তানে ফেস লাগাইয়া, শয়তানে ফেসো ফালাইয়া আমার বন্দা বান্দি অকলরে বাঁকা পথে নিবোগি। আমার ইগুইন্তরে লাইনচ্যুত করি লাইবো, আমার ইগুইন্তরে ডাইভার্ট করি লাইবো, আমার ইগুইন্তরে আমার গুলামির তনে আউট করি লাইবো। এই কারণে আমার আল্লায় কইন, "আমার হাবিব, আপনে আমার বন্দা বান্দি অকলরে জানাইয়া দেউক্কা, যতউ তারারে শয়তানে বেড়া লাগাইয়া যায় না কেনে, কুনু কারণে যুদি শয়তানর পাল্লাত পড়িয়া গুনা করতে করতে সীমাহীন গুনা করিলায়, এর বাদেও আমি আল্লার দরবার তনে নিরাশ অইয়া যায় না জানো।" কারণ আমি আল্লায় তো হউ সময় ফিরিস্তা অকলর লগে একটা চ্যালেঞ্জ করছলাম, আমি আমার হাবিব আপনার মাধ্যমে আমি আপনার উম্মতরে জানাইয়া দিতাম চাই, قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله। ও আমার হাবিব, আপনে আমার বান্দা বান্দি, আপনার উম্মত অকলরে কইয়া দেউক্কা, তারা যত বড় গুনাগার অয় না কেনে, আমার দরবার তনে নিরাশ অইয়া যাইতো না। যদি তারা নফসর উপরে জুলুম করতে করতে, গুনা করতে করতে সীমাহীন করিলায়, এর বাদেও তারা আমার দরবার তনে নিরাশ অইয়া যাইতো না। إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم। একবার জুরে সুরে কউক্কা আল্লাহু আকবার। আরো জুরে কউক্কা আল্লাহু আকবার। যত বড় গুনাগার অয় না কেনে হাবিব, আমি আল্লাহ গাফুরুর রহিম, তারার জিন্দেগির সমস্ত গুনারে আমি আল্লায় মাফ করি দিমু। এই সুযোগ আমার আল্লায় রাখছইন নি না রাখছইন না? কিন্তু এর বাদেও আমরা নিমক হারামি করি। মাতইন না বাছা। আমার ভাই অকল, বন্ধু অকল, দয়া করি মসজিদো যাওয়ার চেষ্টা করবা, পাঁচ ওয়াক্তি নামাজ খান পড়ার চেষ্টা করবা বাবা। নমাজ যুদি না পড়ি, আল্লায় আমরারে হেফাজত করতা, শয়তানর পাল্লাত পড়ি আমরা নমাজ ছাড়ি দেই। আল্লাহ, তুমার দুয়ারো ভিক্ষা চাইয়ার, মরদুদ শয়তান তনে পানা চাইয়ার, তুমি দয়াল মওলায় আমরারে তুমার গুলামির লাগি কবুল করো, কউক্কা আমিন। বড় করি কউক্কা আমিন। বেশি বেশি করি আল্লার গেছে এই নাফরমান তনে পানা চাইবা, কারণ এই নাফরমানে আমরারে ফেসো ফালাইয়ার গুনার কাম করাইয়া হে চাইবো আমরারে দুজখো লইয়া যাইতো। আর আল্লার যুদি দয়া অই যায়, আমি গুলাম বন্দা বান্দি হিসাবে যুদি আল্লার গুলামির সময় দিলাইতে পারি, আমার লাগি আল্লায় এক সুযোগ রাখছইন রে ভাই, মউতর ঘাট পর্যন্ত, মউতর সময় পর্যন্ত যুদি বাহুশে তওবা করিয়া জিন্দেগির গুনার উপরে শরমিন্দা অই যাইতাম পারি, পরওয়ারদিগারে আলমে আপনার আমার জিন্দেগির সমস্ত গুনারে মাফ করিয়া দিলাইবা। তাইলে ই সুযোগটা আমরা হাতছাড়া করতাম নি না কামো লাগাইতাম? মাতউক্কা। ও আমি কইলাম যে একটা সুযোগ অইলো নমাজ পড়িয়া আল্লার গেছে চাইতাম, আর আরেকটা সুযোগ অইলো রোজা মাসর রোজা। এই রমজান শরীফর রোজা মাস যে একটা আইছে, একটা উম্মতে মুহাম্মদীরে আল্লায় জান্নাতো দিবার একটা সুযোগ দিছে। সুবহানাল্লাহ। মাত বুঝছইন নি? রহমত, মাগফিরাত, নাজাত। প্রথম ভাগ রহমত, রহমত অর্থ দয়া। কে করবা দয়া? আল্লায় করবা দয়া। কারে করবা দয়া? রোজাদার বান্দাবান্দিরে করবা দয়া। কেনে পাইবো দয়া? আল্লার গুলামি করবো। মাতইন না চাও। না রোজা রাখিয়া গালাগালিত উঠিছতাম? মাতউক্কা। রোজা রাখিয়া আল্লার গুলামি করতাম নি না গালাগালি করতাম? রোজা রাখিয়া গিয়া আরো বেটার ধানর জমিনর পানি আনিয়া আমার জমিনেদি ফাও দিয়া খাড়ার গাত লাগান গাত দিয়া আরো বেটার জমিনর পানি। রোজা রাখিয়া গিয়া আরো বেটার জমিন তনে তুর ধান কাটিয়া আর নিজর জমিন তনে ঘাস কাটিয়া বস্তার তলে ডিবা দিয়া নিয়া গরুর দুধ খাইরা, দুধ খাইরা না পেশাব খাইরা। মুসলমানর বুয়া। ইলা কিছু মুসলমান নাই নি বা আমরার দেশো? মাতইন না কেনে? অউ যে নাফরমানি, অতা বাদ দিতে। রোজা আল্লায় দিছইন নি আমরারে জান্নাতো দিবার এক সুবর্ণ সুযোগ দিছে। আল্লার ওয়াস্তে মাত্র দুইটা দিন, কাইলকে 10, পরদিন 11, মাত্র দুইটা দিন, 11 তারিখ দিবাগত রাত্রিতে ইনশাআল্লাহ এমন সময় আমরা তেরাবির লাগি প্রস্তুতি গ্রহণ করি। মাতইন না। হুনিয়া জানো দৌড়াতে উঠছে না নি? কত জোয়ান আছে উঠিয়া কইবো রে, "আমি সাব রোজায় জানো লাগে না, বেশি বিড়িয়ে ধরাই।" আর নাইলে কইবো, "তেরাবিয়ে ধরাই।" হুনো, পারে না। আপনে একবার নিজর বিবেকরে জিকাইন জানো যে আগামী বছর এই দিনটা আপনে আর পাইরা কি পাইরা না। কিতা ভাই? ইলা কুনু গ্যারান্টি আছে যে আব্দুল্লাহ দনু আজও আইছে, আগামী বছর আইতে পারবে? কুনু গ্যারান্টি। নদীর এপার ভাঙ্গে ওই পার গড়ে, এপার ভাঙ্গে ওই পার গড়ে, এই তো নদীর খেলা রে ভাই, এই তো নদীর খেলা। সকাল বেলা বাদশা রে তুই ফকির সন্ধ্যা বেলা। সবতা ফালাইয়া যাইতে। আইজ আপনে দুনিয়াত কোটি কোটি টেকার মালিক, খালি পিঞ্জিরা তনে পাখিটা বারইয়া দেখে না, আপনে কিচ্ছুর মালিক নায়। আপনার শরীলর কাপড়র মালিকও আপনে নায়। মসজিদর হুজুরে আনিয়া ব্লেড দি কাটিয়া, কাঞ্চি দি কাটিয়া শরীল তনে খুলিয়া। শুনো গো মাতা ও জননী, বিদায় হয়ে যাই গো আমি, আর তোমাকে মা বলে কে বা ডাকিবে। আজরাইলের সঙ্গে মাগো যাইতে হবে আজি, অন্ধকার কবরের মাঝে শুইতে হবে। মাগো বড়ই পাতা গরম জলে, শুয়াইয়া মশারির তলে। আহা, সেই স্মৃতি, কত মায়ার মানুষ অকলরে দুনিয়াত মানষে নিজর আতে গোসল দেওয়ায়, গোসল দেওয়াইতে কয়, "রে বা, আইজকে এই দিন আইবো আমি জানতাম।" এই যে বাবার কুলো সারা জীবন উঠিয়া বড় অইলাম, অউ বাবারে যখন পুয়ায় গোসল দেয়, তখন তার জানোর মাঝে কত স্মৃতি আইয়া পড়ে যে কিতা। অউ আত দি আমার মুখো চকলেট তুলিয়া দিলা, অউ আত দি আমারে মায়া করলা। বাজার তনে একটা কাপড় আনিয়া বেগর অইবার আগে বাচ্চারে ফিন্দাইবার লাগি নিজে না খাইয়া আগে অগুদি নিজর আত দি বাচ্চারে ফিন্দাইয়া কইরা, "আব্বু সুন্দর লাগে।" বড়ই পাতা গরম জলে, শুয়াইয়া মশারির তলে, শেষের মতো কিসের গোসল দেওয়াইবে মাগো, শেষের মতো কিসের গোসল করাইবে। আজরাইলের সঙ্গে মাগো যাইতে হবে আজি, অন্ধকার কবরের মাঝে শুইতে হবে। শুনো গো মাতা ও জননী, বিদায় হয়ে যাই গো আমি। আর তোমাকে মা বলে কে বা ডাকিবে? আজরাইলের সঙ্গে মাগো যাইতে হবে আজি, অন্ধকার কবরের মাঝে শুইতে হবে। মাগো সাদা কাপড় পরাইয়া, আতর গোলাপ ছিটাইয়া। হায় হায়, আজকে তো ঘর তনে বারইবার সময় নিজর আতে নিজর শরীলো আতর লাগাইলাম, সেন্ট লাগাইলাম, কততা ব্যবহার করিয়া বারইলাম। আজকে আমার ই শক্তি নাই। আমার ফুয়ায়, আমার ভাইয়ে মসজিদর ইমাম সাবে আইয়া আমার নাকে আতর মাখায়। হায় হায় রে, কি জাতর বাদশাহী, কই আমার বাহাদুরি, কই আমার গাড়ি বাড়ি, কই আমার এত বেটাগিরি গেল কই? এতই অকেজো অইলাম যে নিজর মুখখান নিজর আতে খুলতামও পারি না, আবার নিজর মুখখান নিজর আতে নিজে কাপড় দি গুনতাম পারি না। এই দিন একদিন সবর বেলা আইব। মাগো আতর গোলাপ ছিটাইয়া, সাদা কাপড় পরাইয়া, সাদা কাপড় পরাইয়া, আতর গোলাপ ছিটাইয়া, শেষের মতো কিসের নামাজ পড়িবে মাগো, শেষের মতো কিসের নামাজ পড়াইবে? আজরাইলের সঙ্গে মাগো যাইতে হবে। আল্লাহ, আমরারে মউতর সামান জোগাড় করার তৌফিক দেও আল্লাহ। আল্লাহ, আমরারে কবরর সামান জোগাড় করার তৌফিক দেও আল্লাহ। আল্লাহ, এই রমজানুল মুবারক রোজা মাসখানরে আমরার নাজাতর মাস হিসাবে কবুল করো। যেভাবে তুমি খুশি অও মাওলা, ওভাবে আমল করার তৌফিক। হায় হায়, জীবনর সব জনর স্বপ্ন, মায়ের আবদার, বাবার আবদার, সন্তানের আবদার, বিবি বাচ্চার আবদার পূরণ করার লাগি জীবনে কি না করলাম রে। বাচ্চায় কয় ওইটা দিতে অইবো, বিবিয়ে কয় ওইটা দিতে অইবো। মন মিটাইয়া আফসুস মতো তারার চাহিদা পূরণ করলাম। তো আমি যে অন্ধকার কবরো চিরদিন লাগি আমি ঘুমাইতাম গিয়া, লম্বা এক জীবন হাজার হাজার বছর কাটাইতাম, সেই কবরর লাগি আমি কি জোগাড় করলাম? এত মায়ার বিবি, এত মায়ার বাচ্চা, এত কলিজার টুকরা সন্তান, এক সময় গিয়া দেখা যাইবো যে বাবার লাগি কানতে কানতে পাগল। বিবি সাহেবানি হয়তো স্বামীর মহব্বতে কয়েকবার অজ্ঞান অইবো, ফিট অই যাইবো। এর বাদেও তো দেখা যাইবো অনিচ্ছাকৃত সত্যি আমি হতভাগারে বিদায় দেওয়া লাগবো। বাড়ির তনে বার করি নাই, লাশটারে বাড়ির তনে বার করবার আগে আগে কান্দনর রুল বাড়ির মাঝে পড়ি যায়। একদিকে বিবিয়ে কান্দে, একদিকে মেয়ে কান্দে, একদিকে ভাই বন্ধু আত্মীয় স্বজনে কান্দে, প্রতিবেশী মুরব্বী অকল, প্রতিবেশী মানুষ অকলেও চকুর মাঝে টল বলাইয়া পানি ছাড়ি দিতে যায়। দেখা যায় আমারে লইয়া জানাজার খাটরে লইয়া জানাজার মাঠো যখন লইয়া যাওয়া হয়, এক সময় আমারে নামাজ পড়াইয়া কবরর গাড়ার মাঝে নিয়া যখন রাখার লাগি রেডি অই যায়, বড় ছেলে উঠিয়া কয়, "আমার বাবার কবর আমি লামমু।" আরেক ছেলে কয়, "আমি লামতা চাই।" আপনজন অকলে কয়, "আমরা লামতাম চাই।" সব উঠি যায়। আপন কলিজার টুকরা বাচ্চাটা যে সময় দেখে বাঁশ বিছানি শুরু অই গেছে রে ভাই, আপনজন অকলে কবরর উপরে তনে ডাক দিয়া কয়, "ময়লা, উঠিয়া আইও, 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 আইও রে বাচ্চা, আইও, আর থাকতে পারতে নায়। আয় বাবা, কলিজার টুকরা বাচ্চা, উঠি আইও, বাবারে বিদায় দিয়া।" কিচ্ছু করার নাই, এত্তরে বিদায় দিতেই হবে। এটাই আল্লাহর আইন। সব মায়ারে এক জাগাত ত্যাগ করিয়া অনিচ্ছাকৃত সত্ত্বে কবর তনে কলিজার টুকরা বাচ্চাগু বাবার মুখরে দেখিয়া শেষ বারর মতো কবর তনে উঠিয়া আইও। আর পারলাম না বাবা, বাবা আর পারলাম না, মাগো আর পারলাম না, তুমারে আমি মায়া করিয়া তুমার কান্দাত আমি থাকতাম, অনিচ্ছাকৃত সত্ত্বে এই কবরর গাড়ার মাঝে তুমারে আমি রাখিয়া যাই। হায় হায়, দুনিয়ার সব মায়াদারির মায়া যে জাগাত শেষ অইযিবো রে ভাই। আমার নবীজি ফরমাইন, ওই দিন রহিম, রহিম আল আখিরা। আমার পীর ও মুর্শিদ ফুলতলি সাবে তান তফসিরর কিতাব আত তানবীরর বিসমিল্লাহ শরীফর তফসিরর মাঝে বড় সুন্দর করিয়া বিষয়টারে আলোচনাত আনছইন, রহমান এবং রাহিম। রহমান নামর খাতিরে যে আল্লায় দুনিয়াত দয়া করবা, রাহিম নামর খাতিরে আল্লায় যে মরণর পর তনে ঘাটে ঘাটে বন্দারে দয়া করবো, যে সময় ভাই বন্ধু আত্মীয় স্বজন সব মায়ার মানুষ অকল কবরো থুইয়া আইবো, ই সময় একজনরও হাওলা করিয়া থুইয়া আইবো, আল্লাহর হাওলা। কার হাওলা? আল্লাহ। এই দিন আমার আল্লাহর দয়া বড় কামো লাগবো। এর দায় যার লগে মায়া লাগাইলে পরে অনন্তকালর কবরর জীবনর হাজার হাজার বছরর কবরর জিন্দেগি আমার লাগি উজালা অইবো। কবরর জিন্দেগি আমার শান্তির ঠিকানা অইবো। সেই মাবুদর লগে, সেই মালিকর লগে আমরার মহব্বতর সম্পর্ক রাখার দরকার আছে নি না নাই? জুরে কউক্কা, আছে নি না নাই? আল্লাহ, তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। মহব্বতে দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা وعلى آل سيدنا। ভাই বিরাদর সবাই মোরে নিয়ে রাখবেন কবরে, পাঠাইয়া দিও আল্লাহ আমার দয়াল নবীকে। আল্লাহুম্মা, মহব্বতে সাল্লি মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। জান যখন নিকালিবা আজরাইল আসিয়া, মরণ কালে দেখা দিও গো নবীজি নূরের চেহারা লইয়া। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি। সুতরাং সেই আল্লাহর দয়া পাইতে অইলে রোজা যেভাবে রাখলে পরে আল্লাহর দয়া মিলবো, ওইভাবেই রোজা রাখা উচিত অইবো। না কিতা সাব অকল? দয়া করি মাতউক্কা। আমরা রোজা রাখিয়া বেফায়েশামি সব জাতর কাজ তনে বিরত রইতাম, কউক্কা ইনশাআল্লাহ। আতর গুনা, পাওর গুনা, চকুর গুনা, মুখর গুনা, বডির গুনা, অন্তরর গুনা, চিন্তা চেতনার গুনা, সব জাতর গুনার তনে বাঁচিয়া, খানা পানাহার তনে বিরত রইয়া যদি রোজা ধরতে পারি, যেমনি ভাবে গুনার তনে আপনে বাঁচিছইন, কিয়ামতর দিন এই রোজা আপনারে দুজখ তনে বাঁচাইয়া জান্নাতো পৌঁছাইবো। আমরা পারমু তো ইনশাআল্লাহ? রোজার মধ্যম ভাগ অইলো মাগফিরাত, মাগফিরাত অর্থ ক্ষমা। কে দিবা ক্ষমা? আল্লায় দিবা ক্ষমা। কারে? রোজাদার বান্দা বান্দিরে। সত্যি ক্ষমা দিবার লাগিউ ই মাসরে আল্লায় এত মায়ার মাস বানাইয়া দিছে। সুবহানাল্লাহ। এটা নিজে খুব রেডি অওয়ার দরকার, মাতইন না সাব। শেষর অংশর নাম অইলো নাজাত। নাজাত অর্থ মুক্তি। কিতার তনে মুক্তি? মিনান নার, দুজখর আগুন তনে মুক্তি। মনো রাখইন জানো, দুজখ তনে যুদি মুক্তি চাইন, তাইলে আপনে ফজরর আগে তাহাজ্জুদর সময়, বিশেষ করি তেরাবি পড়িয়া, ইমাম সাব হুজুরে যখন আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা, সুবহানাজিল মুলকি অতা পড়বা, ওই সময় আল্লাহুম্মা আজিরনা ওয়া খাল্লিসনা মিনান নার অতা কইন না নি? অতা বেশি বেশি করি কইন। তো দুজখ তনে আল্লায় মুক্তি দিতা। কিন্তু তেরাবিও পড়ে না, তে আর ভাই কইতো কিতা? বেজার অইন না স্যার। তেরাবি পড়ে না, ইলা মুসলমান আছে না? তে যুদি পড়াত লাগছে, তে গিয়া 8 রেকাত আইন দিছে। আল্লায় হেফাজত করুক। আপনারা তেরাবি কয় রেকাত পড়বা? আল্লায় কবুল করতা, কউক্কা আমিন। এই তারা কইতো নাইছে। বুলা এন্ডার বাচ্চায়। ই বুলা এন্ডার সাবাইনগুন কইতো নাইছে। ই দেশর হক্কানি আলিম উলামা, অত বড় বড় বীর বুজুর্গ, বড় বড় আলিম উলামা অকলে বিনা হাদিসর যে কিতা আন্দাজে চালাইয়া গেছে। তার জন্ম অইছে যে বেটার উছিলায়, বিয়া অইছে তার মার, হউ মেসাবে 20 রেকাত পড়ছে। তার মা বাপর বিয়া যে পড়াইয়া আইছইন যে মেসাবে, হউ মেসাবে 20 রেকাত পড়ছে। ও কথা বুঝছইন না? মক্কা মদিনাত 20 রেকাত। নবীজির মসজিদো 20 রেকাত, তো কাইলকে বারইরাম সফর, আল্লায় যদি নেওয়া যাইব। 20 রেকাত। বুলা এন্ডার ফুয়া কইতো নাইয়া নাজিল অইছে। কইন জানো বুলে, এই যেগুর লগ ধরছো তো গুরে চিনছো তুই। হে চিনছে না। বিতির নমাজ আইন দিছে 3 রেকাত তনে 1 রেকাত। তে এদিন উঠিয়া কই দিছে, বিতির নমাজ মাঝে মাঝে পড়লে অইবো, রেগুলার পড়া লাগতো নায়। ইতা তো মুসলমান নায় বা চাচা। ইতা মূলত ইহুদি অকলর এজেন্ডা বা। ইতা ইহুদি খ্রিস্টানর ধর্ম প্রচার করবো ইতা। আত তুলিয়া কও মুসলমান, ঠিক নি না ঠিক না? ইহুদরে চিনিয়া রাখার দরকার। বাঁচাও ইমান, বাঁচাও দেশ। নায়ক কিবলার নির্দেশ। বাঁচাও ইমান, বাঁচাও দেশ। তাকবীর। আল্লার রসুলে কইছইন যে রোজা মাসো নফল এবাদতি করলে অইন্য মাসর ফরজ এবাদতির সওয়াব আল্লায় দান করবা। সুবহানাল্লাহ, জুরে কউক্কা। অইন্য মাসো ফরজ এবাদতি করলে রোজা মাসো নফল এবাদতির আল্লায় অইন্য মাসর ফরজর সওয়াব দান করবা। অইন্য মাসে এক খতম করলে 10 খতমর সওয়াব, রোজা মাসে এক খতম করলে 70 খতমর সওয়াব। হে ইতাত নায়, আটকুরার ফুয়া খালি বাট্টি করাত লাগছে। তারেও কইলো বাট্টি কইল্লাও একলগে। দেখবে কইবো, "অতা নাই, অতা নাই" বুলে, তুই তো, তুই মরার বাদে জনাজাও নাই, যা একলগে টান দে। একলগে লাইন ধরিলা ভালা। বেজার অইন না জানো, খুব দুখ লাগে। চিনে না, অউ যেগুর লগ ধরছে, এগুরে চিনে নি? এদিন কইছে শবে লইয়া দেখান, উঠিয়া কইছে না নি? মসজিদো গিয়া শবে বরাতর রাইত এবাদত করার চেয়ে বেশ্যাখানাত রাইত কাটানি ভালা। অউ 8 টেকাতির ঠিকাদার, অউ 8 টেকাতির ঠিকাদার ইগু। ইগু আরো কয়েক বছর আগে নবীরে তালাক দিছে। আমরা কিতা ব্যক্তিগত দুশমনি নি তার লগে? আমার জমিন উমিন ঠেলাইছে নি একজরা? তে কিতার লাগি মাততাম? আমি মাতিয়ার আমার ভাইয়াইন্তর ইমান রক্ষা করতা, আল্লায় দয়া করতা, তবে আমরা সতর্ক থাকার দরকার আছে নি না নাই? যদি আমার ইনো আইয়া যদি কুনুগিয়ে কয়, "8 টেকা দিলে বাবা, তুই তোর কুনু বাইত গিয়া পড়িলা।" আমরা ভালা মানছি, তো মাইর খান লাগাইস না। আর যদি পড়তে হয়, দেও খরর খাতারও যা, তুই তোর পড়িয়া যাইস, কি তোর 8 টেকা শেষ করিয়া। মেসাবর ঘরো গিয়া কত অইল বাদে নেউলর লাখান গুরুত্ব দৌড় দিস না। বুয়া ডাকাইত। আল্লায় হেফাজত করতা, কউক্কা আমিন। রোজা মাসে দারুল কেরাত চলাইন নি আপনারা? মাতরা না, দারুল কেরাত আছে নি? ফুলতলি সাব কিবলা দারুল কেরাতরে আল্লায় কবুল করছইন। আল্লার অলির এই খেদমত দেশে বিদেশে, আলহামদুলিল্লাহ কউক্কা। লক্ষ লক্ষ মানুষ কুরআন শরীফ সহি শুদ্ধ করি পড়ার এক সুযোগ অইছে। বাচ্চাইনগুন্তরে যদি স্কুল খুলাও থাকে, 15-20 দিনর লাগি আর 10-15 দিনর লাগি স্কুল বন্ধ করিয়া অইলেও, আমরা বাচ্চাইন্তরে দারুল কেরাতো দিমু, কউক্কা ইনশাআল্লাহ। সবে কউক্কা ইনশাআল্লাহ। স্কুল, কলেজ, ভার্সিটির ছেলে মেয়ে অকলরে দারুল কেরাত খানো দেউক্কা, বাচ্চাইনগুর মুসলমানর বাচ্চা হিসাবে অন্তত পক্ষে নমাজ অইবার লাগি সুরা কেরাতগুন ঠিক করার দরকার আছে নি না নাই? মাতউক্কা, আছে নি? অউ যে মোল্লা 20 টেকাতর ফতুয়া, 8 টেকাতর ফতুয়া দে, তিলাওত যুদি হুনো চাচা, গরু সবটি গুয়ালা তনে ছুটিয়া যাইবা। তিলাওত যুদি হুনো ইগু, অউ জাতর বেজুইতা তিলাওত। আল্লায় হেফাজত করতা, আমরা কউক্কা আমিন। একটা কথা আমার ভাই আমারে জিকাইছে, সাব কিবলা আমরা কই কেনে? কিবলা শব্দের কয়েকটা অর্থ আছে, এর মাঝে একটা অর্থ অইলো সম্মানী। কিবলা শব্দের একটা অর্থ কিতা? আমরা সম্মানী অর্থে কিবলা কই। আশা করি কথা বুঝিলছইন। সম্মানী, সম্মানীর অর্থে কিবলা কই। কেউ যুদি কয় বুলে কিবলা বলতে কাবা, জি না। কিবলা শব্দের শাব্দিক অর্থ হচ্ছে দিক। মাতউক্কা, কিবলা শব্দের শাব্দিক অর্থ কি? দিক। আমরা নমাজ পড়তে সময় আমরা কুন দিকে আমরা খাড়া অই? ইলা জাহাতিল কাবাতিস, মাশাআল্লাহ, অউ যেন কাবা শরীফর দিকে। অউ গিয়া ইখান অইগেছে আমরার খানায়ে কাবলা, উম্মতে মুহাম্মদীর কিবলা। কউক্কা উম্মতে মুহাম্মদীর। কেউ যুদি কয় বুলে কিবলা অইলো পশ্চিম, বুলে না, পশ্চিম নায়। কাবা অইলো পৃথিবীর মিডিল। দুনিয়ার চতুর্দিকর মানষে কাবা মুখায় নমাজ পড়ে। আশা করি আমার কথা বুঝা গেছে তো? যে বাবা অকল মক্কা শরীফ গেছইন, হেরেমো দেখছইন যে সব বায়তনে আল্লার ঘররে সামনে রাখিয়া নমাজ নায় নি? অউ এরদায় অইলো কাবা, আল্লায় আমরারে কিবলা বানাইছইন। জুরে কউক্কা সুবহানাল্লাহ। ফুলতলি সাবরে আমরা অউ অর্থে কই যে আল্লার ওলি, সম্মানী ব্যক্তি। হাছা করি কউক্কা চাইন, ফুলতলি সাব আল্লার এক ওলি হিসাবে আমরার গেছে সম্মানী নায় নি সাব? এই জমিনর মানষে কি কুরআন শরীফ সহি শুদ্ধ করি পড়তে গিয়া আল্লার ওলির অবদান আছে নি না নাই? নবীর মহব্বতে আমরারে যে লাইন ধরাইয়া থইয়া গেছইন, সত্যি করি কউক্কা চাইন, আমরার মনো একটা তৃপ্তি আছে নি না নাই? অখানতা মনো রাখইন যান। যেছা যেছাতা মাতউক, কুনুগুর মাতো কানো জুয়াব দেওয়ার দরকার নাই। নিজর জুয়াব নিজে দেওয়া লাগবো, অখানতা মনো থাকে। কথা ঠিক আছে? নিজর জুয়াব নিজে দেওয়া লাগবো, অখান মনো থাকে জানো। পারলে 10টা টেকার 30 খান নোট, নাইলে 5টা টেকার 30 খান নোট বাড়িত নেউক্কা, যেতা করতা অতা করউক্কা। রোজাদার অবস্থায় ডেইলি বারইবা কালো 5টা টেকা আল্লার ওয়াস্তে এক মিসকিনর আতো দেউক্কা। কইতা পারতা না, কিয়ামতর দিনও 5 টেকার উছিলায় আল্লায় মাফ করিয়া জান্নাতো বানাই। আর 2 দিন বাকি রইছে, মনো রইবো নি কথাখান? 5 টেকি বারউক্কা, 10 টেকি বারউক্কা, না পারলে 2 টেকি 30 খানতা ঘরো নিয়া থউক্কা। ডেইলি নিজর বউ বাচ্চারে কইন যান বুলে, ইফতার বানাইয়া এক প্লেট ইফতার 15-20 মিনিট আগে আমারে দিও। দেড়ি একটা প্লেট ইফতার আমার লাগি বানাইও। জিগাইবা না নি কেনে? আপনার দিলো আনিলাইন জানো যে আমি সারা রোজা মাস কুনু না কুনু একজন রোজাদাররে আমি ইফতার করাইতাম। অউ গাঁওত গরিব দুঃখী মানুষ দেখিয়া অথবা প্রকৃত রোজাদার গরিব হউক ধনী হউক, যে কুনু একজন মানষর এক প্লেট ইফতার পাঠাইন যান। ভ্রাতৃত্ব বন্ধন অইবো মজবুত, আত্মীয়তার সম্পর্ক গড়া অইবো, মহব্বত পয়দা অইবো, একে অইন্যর প্রতি মায়া বাড়বো। আর এর উছিলায় আল্লার বন্দায় রোজা রাখিয়া যতখান সওয়াব, আপনে ইফতার করানির কারণে আল্লায় সমান সওয়াব দান। আর বার ইখান চিন্তা করইন না জানো, আপনারে কেউ ইফতার দিলে আপনে খাইতা না, রোজার নেকি নিবো গি? জি না। তার বেটার যেলাইন পাইবার ইকনাইন পাইবা, আপনার যেলাইন পাইবার ইকনাইন পাইবা। মনো থাকবো নি কথাখান? আল্লায় আমরারে বুঝার তৌফিক দিতা কউক্কা, আমিন। এমন ভাবে ই মাসটারে আমরা অতিবাহিত করমু, শবে কদর পাইয়া এমন ভাবে ইবাদত বন্দেগি করমু, সারা মিলাইয়া ঈদগাত যখন যাইমু, আল্লায় যুদি দয়া করিলায়, এক বাচ্চা যেলা মার পেট তনে নিষ্পাপ অইয়া দুনিয়াইত আইছে, আল্লায় ঈদগাহ তনে অলা রোজাদার বান্দারে অলা নিষ্পাপ বানাইয়া বাড়িত ফিরাইয়া দিতো। কউক্কা আমিন। জুরে কউক্কা আমিন। দয়া করি মনো থাকবো তো কথাখান নাই। এর বাদে যুদি আমরা ই অবস্থায় রোজা মাসখান শেষ করিলাই, তাইলে ঈদর বাদর দিন তনে আরবার আগর 11 মাসর খাইছলত আইতো নি আমরার মাঝে? নমাজ বাদ দিলাইতাম, মিছা মাত আরবার নয়া করি শুরু করিতাম, ইতা করি না যান। বাকি জীবনটা যেন আমার সেই পথে চালাইতে পারি। আল্লাহ তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। আল্লাহুম্মা আমিন। আলহামদুলিল্লাহ। والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين. رب ارحمهما كما ربياني صغيرا. ہاتھ جوڑے اے خدا میں حاضر دربار ہو، بندگاں تیرے میں یا رب میں بڑا بدکار ہو۔ আমরা যত বড় গুনাগার অই না কেনে, তুমার দরজা ছাড়িয়া তো আমরার যাইবার জাগা নাই। আয় আল্লাহ, তওবা করিয়ার, আমরার তওবারে কবুল ফরমাও। যা গুনা করছি আর গুনা করতাম নায়। আমরারে মাফ করি দেও আল্লাহ, আমরার মা বাপরে মাফ করিয়া দেও। দাদা দাদি, নানা নানি, খেশ আকারিব, দেশে বিদেশে যত মুমিন মুসলমান, আগামী বছর হায়াতে পাইলে হয়তো ই মাহফিল আর ফিরিয়া পাইতাম রে বা মওলা। আল্লাহ, আমরার জিন্দেগির গুনা খাতারে মাফ করিয়া দেও। ইয়া আল্লাহ, ই মাহফিল তনে কুনু সাইলরে খালি বিদায় করিও না। খাস করি গ্রামর মুর্দেগানর কবররে জান্নাতর টুকরা বানাও। জিন্দা অকলরে নেক হায়াত দেও, তুমার গুলামির লাগি কবুল করো। বারবার আমরারে হারমাইন শরীফাইনর মকবুল জিয়ারত নসিব করো। আমরার বাচ্চাইনগুনতরে তুমার গুলামির জীবন দান করো। পীর মুর্শিদ ফুলতলি সাব কিবলার দরজারে বুলন্দ করি দেও। তুমার ওলির খাতিরে আমরার দোয়ারে কবুল আর মঞ্জুর ফরমাও। ই মাহফিল করতে গিয়া যত মানষর টেকা পয়সা মেহনত লাগছে, আল্লাহ এর বদলা দুনিয়া আখেরাতে তারারে দান করিও। ই গ্রামর মুর্দেগানরে মাফ করি দেও, মাইকর আওয়াজ যত দূর যার তারার কবররে জান্নাতর টুকরা বানাও। আল্লাহ, বিমারি অকলরে তুমার কুদরতি দাওয়াখানা তনে শিফা দেও। ইয়া আল্লাহ, আমরার বিদেশি অকলরে শান্তি আর ইজ্জতর জীবন দান করো। দুনিয়ার যত দেশো আমরার দেশি ভাই বন্ধু অকল, আপনজন অকল আছইন, তারারে ইজ্জতর জীবন দিয়া, হালাল রুজি দিয়া মালামাল করিয়া ফিরাইয়া আনিও। মউতর ঘাটো তুমার হাবিবর দিদার আমরারে নসিব করিও। দুনিয়ায় তো বেইজ্জত করিও না, হাশরর ময়দানো আমরার মুখখানরে কালা করিও। দুনিয়ায় তো বেইজ্জত করিও না, হাশরর ময়দানো নবীজির সামনে আমরার মুখখানরে কালা করিও। বাচ্চা কাচ্চা দিছো আল্লাহ, গুনার কারণে ইতার জীবনরে বেকার বানাইও না। কুনু মা বাপরে বাচ্চাইন্তর পরীক্ষাত ফালাইয়া সদমাত ফালাইও না রে বা মওলা। আমরার সুজা সাজা ইগুইন্তরে হাফিজে কুরআন আলিম বানাইয়া মরি যাওয়ার বাদে নেকি দি ইয়াদ করনেওয়ালা রাখিও। জান, মাল, ইজ্জত, আবরু, দেশ, খেশ, ভাই, বন্ধু, বিবি, বাচ্চা, ধন, সম্পদ তুমার কুদরতর হাওলা। ইয়া আল্লাহ, বড় আশা করছি সফরো যাইতাম, মওলা, রাস্তাঘাটে সহজ করিয়া দিও, কুনু ঘাটে সহজ। بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم.